係我嘅前度大嘴鳥晴子。晴子，你最近點啊？我好掛住你啊！係時候要練波啦！哇，係劉村文文峰啊！你死開啦！劉村文文峰入樽，耶！劉村文文峰，你好勁啊！晴子，為咗晴子，我都要成功入樽啊！唔得嘅，點解咁難噶？靚仔，你邊度噶？我係櫻木馬道。哼，你識打籃球好叻咩？晴子係我噶。哦，你講今日嗰隻大嘴鳥啊？嗰啲溶脂俗粉我唔啱噶。你居然話晴子係溶脂俗粉，實在太過分啦！靚仔，我見你打籃球都幾有天分，識唔識我教你啊？吓？你估隻大嘴鳥中意我係因為我識打籃球咩？唔係啊，而係我英俊瀟灑、玉樹臨風咋。做乜為啲咁膚淺嘅女仔而傷心喎？不如跟我一齊打籃球仲好啦。大都会に僕はもう一人で投げ捨てられた秋かのようだ。互いのすべてを死に尽くすまでが愛ならば永遠にれむのか。世界が終わるまでは離れることもない。それが出た幾千の夜と戻れない時がなぜかがやじではやっとねきっとここのまでも壊す儚い想いあのチャージティーナイ。打籃球真係好熱血啊！我諗我都真係籃球多過晴子啦。我都入到樽啦。希望大家中意文文喵唱呢首歌啦，仲有大家俾啲掌聲我文文喵，仲有點歌嘅文老弟啦吓，大家記得訂閱、點讚、建設性留言，仲有撳埋個鐘仔哦，我哋下集再見啦，拜拜。